원고, 채권 양수인이죠. 지금 채권 양수금 청구를 하고 있으니까요. 쓰고, 주소 쓰고, 피고, A, 주소 쓰고, 사건명을 써야 되는데 이것은 채권 양수금 청구의 소니까 소라고 쓰고, 청구 취지를 쓰겠죠. 청구 취지는 아마 다음 시간 내지 다다음 시간에 쓸 텐데 오늘은 처음으로 청구 취지를 한번 써보겠습니다. 깊게는 쓰지 않겠고요. 간단하게만 쓰겠습니다. 청구 취지. 청구 취지는 판결문의 주문, 판결의 결론을 내리는 것과 어울려서 그대로 대치되는 관계이고요. 보통은 피고가 지급의 주체이기 때문에 피고는 지금 A인데 A의 이름 쓰지는 않습니다. 여기에 지칭을 해놨기 때문에 피고가 여러 명이라면 모를까. 피고는 지급하라 라고 쓰는 거죠. 지급하라. 그리고 이제 내용을 쓰는 거죠. 무엇을 지급하냐. 원고에게 금 2억 원 및 이 금원에 대한 이자, 소장, 부번, 송달 다음 날부터 다 갚는 날까지 연 15%의 비율에 의한 금원을 지급하라. 금 2억 원 및 소촉법, 소송 촉진 등에 관한 특례법에 규정된 연이자, 소장, 부번의 송달 상대방한테 도달되면 그 다음부터 다툼의 여지가 생기는데 그렇게 다투지 않으려면 연이자 15%면 굉장히 세니까요. 지금 은행 이자보다 훨씬 세죠. 그러려면 그 다툼을 사전에 하고 다투기 시작한 다음부터는 만약 피고가 지급할 의무가 생긴다면 조금 이자가 세다. 그런 부분들을 강권하기 위해서, 설명하기 위해서 소촉법에 15%로 좀 높게 이유를 규정해놨어요. 그래서 원금 2억 원 및 위 금원에 대한 2억 원에 대한 이자, 이 사건 소장 부분 송달 다음 날부터 다 갚는 날까지 연 15%에 의한 비율을 지급하라. 이런 식으로 피고가 원고가 이겼을 때 피고가 원고에게 지급해야 되는 금원을 지급하고요. 제1항은 가집행할 수 있다. 보통 이렇게 나오죠. 소송 비용은 피고의 부담으로 한다. 여긴 다 나중에 청구 취지를 다시 한번 볼 테니까 제가 이렇게 간단히 이런 식으로 해서 청구 취지. 만약에 원고가 정부 승소한다면 요 문구가 그대로 일단은 이자율은 계산하는 방법들이 조금 복잡해지겠지만 어찌됐든 이런 큰 목차에 따라서 판결문이 주문에 나오게 됩니다. 그리고 청구 취지를 썼으면 그 다음 목차로 청구 원인이 들어간다고 말씀드렸죠. 보통은 당사자의 지위를 보통 쓰는데 법원에 알려주는 거죠. 채권 양수금 청구에서 나는 어떤 관계이냐. 돈을 받을 수 있는 채권자의 지위에 있는 관계이고 양수했기 때문에 피고는 돈을 갚는 의무가 있는 채무자의 지위에 있다. 이 사건의 경위 또는 이 사건 계약 체결의 경위. 간단하죠. 현재를 기준으로 했을 때 나는 양도인이 채무자에게 받을 수 있는 2억 원의 채권을 양수하고 그리고 통지, 아까 적법한 통지는 채권 양도인이 해야 된다고 했습니다. 채권 양도인이 을에게 통지하였으므로 나는 통지함으로 이 사건 채권 양수금을 청구할 지위에 있다. 이렇게 계약 체결의 경위를 써주고요. 이 사건 계약 체결의 경위를 쓸 때 아까 저희가 썼던 채권 양수도 계약을 체결하였다라는 부분에 보통은
가로치고 갑 1호증으로 해서 입증 방법으로 하나 표시해주고, 이건 서술형이겠지만 제가 간단히 쓰는 겁니다. 서술형이겠지만 매도 며칠자 내용 증명으로 A에게 통지되었다. 갑 2 이렇게 가로치고 보통 이렇게 표시해 줍니다. 따라서 결론 채권 양수인인 원고는 피고 A에게 돈을 지급할 권리가 있으므로 이 사건 소를 인용해 주시기 바랍니다. 이렇게 쓰고 요 하단에 요 증거들을 정리해서 입증 방법 난으로 요걸 만들어주고, 그리고